శ్రీ గురుభ్యో నమః. శ్రీ మాత్రే నమః. అందరికీ నమస్కారం అండి. ఈరోజు చిరంజీవి హర్షిని గారి పుట్టినరోజు సందర్భంగా వారి యొక్క కుటుంబ సభ్యులందరూ కూడా మన మాతృదేవోభవ అనాథాశ్రమానికి విచ్చేసి ఇక్కడ ఉన్నటువంటి అనాథలకు అన్నదాన కార్యక్రమాన్ని వారి స్వహస్తాల చేత అందించడం జరుగుతుంది. వారికి వారి యొక్క కుటుంబ సభ్యులకు ఆ భగవంతుని ఆశీస్సులు ఎల్లవేళలా ఉండాలి. ఇలాంటి సహాయ కార్యక్రమాలు వారు మరెన్నో చేపట్టాలి. వారు వృత్తి వ్యాపార ఉద్యోగ రంగాలలో మంచి అభివృద్ధి సాధించాలని మనస్ఫూర్తిగా కోరుకుంటున్నాము. చిరంజీవి హర్షిని ఆ పాప హెల్త్ ట్రీట్మెంట్ కోసం చాలా మంది డొనేట్ చేశారు. వారందరికీ కూడా ఆ భగవంతుని ఆశీస్సులు ఎల్లవేళలా ఉండాలి. అదే విధంగా మాతృదేవోభవ అనాథాశ్రమం తరఫున ఈ యొక్క కుటుంబ సభ్యుల తరఫున వారికి ప్రత్యేకంగా ధన్యవాదాలు తెలియజేసుకుంటున్నాము. శుభం భూయాత్. సర్వే జనా సుఖినో భవంతు.